มีหลายหน่อค่ะทุกคน โอ้โห หลายหน่อนะเนี่ย เนี่ยค่ะทุกคน เยอะมาก ที่จริงอยู่ก่อนนี่ก็ได้เยอะอยู่ค่ะพี่น้องค่ะ วรพรใส่ถุงไปแล้ว เดี๋ยวเราไปดูกันต่อที่บ้านเนาะ ไป สวัสดีค่ะทุกคน วรพรเห็นหน่อไม้อยู่ในก่อนี่หลายหน่อพี่น้องค่ะ เดี๋ยวเฮามาเก็บนำกันจ้ะพี่น้อง เพราะว่าบ่รู้ว่ามัน ถ้าบ่เก็บมันก็คงจะบ่โต เพราะฝนบ่ตกเนาะ นี่ มีหลายหน่อค่ะทุกคน โอ้โห หลายหน่อนะเนี่ย นี่ค่ะทุกคน เยอะมาก เดี๋ยวมาเก็บด้วยกันค่ะทุกคน กอไผ่มันสิได้บางพี่น้อง สำหรับคนเว้าค่อยขออภัยเด้อพี่น้องจ้า เพราะว่าไมโครพี่น้อง ไมโครไอ้ที่อัดเสียงวรพร ไมโครวรพรมันเสียบบ่เข้านะจ๊ะ อันนี้จะเสียบเอาลึกๆ มีหลายหน่ออยู่ โอ้ แต่เอายากมากเลยตรงนี้ เนี่ย ถ้าเฮ็ดลงไปลึกๆ นะ มันจะได้ยาวด้วยนี่ ค่ะ หักโก้เลยค่ะทุกคน เอา อันนี้หน่องามเลยล่ะ เห็นบ่จ๊ะ ก็สิเห็นแต่แขนวรพร เอาบ่ได้ เอาได้เท่าที่เอานะ หน่อไม้มันเริ่มแห้งแล้วพี่น้อง ค่ะ มื้อนี้วรพรเอาจักรยานมา เอาเท่าที่ได้ เดี๋ยวมื้อหน้าค่อยสิมาเอาใหม่ นี่ค่ะ หน่อหนึ่งพี่น้องค่ะ อันนี้หน่อเล็กๆ คนละสายพันธุ์กันนี่พี่น้อง นี่ค่ะ อันนี้ก็อร่อยเหมือนกันเนี่ย นี่ค่ะ นี่ก็ขี่รถอ้อมเลยค่ะ หน่อนี้ได้อยู่ค่ะทุกคน เห็นอยู่ตรงนั้น อุ้ย เห็นอยู่ตรงนั้นหน่อใหญ่มากเลยทุกคน ข้างในเนี่ย ทำไงถึงจะเอามันได้ นี่นะทุกคน หักโก้เลยค่ะ ว่าจะ แต่มันมุดอยู่ใต้ไอ้ไผ่ แบบนี้ต้องขุดเอาพี่น้องค่ะ อันนี้ต้องตัดให้มันเพราะมันถี่มาก ไม้ไผ่ตรงนี้มันจะได้งาม คนละสายพันธุ์กันนี่จ้ะพี่น้อง แต่ว่ากอมันยังอยู่ใกล้ๆ กันค่ะ อยู่ข้างในกอ วรพรถ่ายคลิปให้พี่น้องเบิ่งยากมากเลยจ้ะ ก็เลยบอกถ่ายบ่ได้นะ เดี๋ยวมาเก็บเอาข้างนอกกอนี่ก็ได้ เห็นไหมจ๊ะพี่น้อง อันนี้ขึ้นมายาวแล้ว เราก็หักได้ นี่ค่ะ หน่อไม้พันธุ์นี่ก็อร่อยดีค่ะพี่น้องค่ะ มันจะแดงเล็ก บริเวณนี้บ่ค่อยมีน้ำแห้งเลย อันนี้แหนงหนึ่ง สีมันคือใบไผ่ค่ะ ทุกคน โห ได้เยอะเลย นี่หลบอยู่ใต้ใบ หน่อเล็กๆ ค่ะ โอเค ได้แล้ว ที่จริงอยู่กอนี่ก็ได้เยอะอยู่ค่ะพี่น้องค่ะ วรพรใส่ถุงไปแล้ว เดี๋ยวเราไปดูกันต่อที่บ้านเนาะ ไป กลับมาถึงบ้านแล้วค่ะพี่น้องค่ะ เอามาเบิ่งหน่อไม้กอนี่กัน ก็จะเป็นหน่อไม้แบบนี้นะ หน่อเหลืองๆ แบบนี้ หน่อไม้พันธุ์นี้ก็อร่อยเหมือนกันนะทุกคน อยู่ในกอมันเก็บยากโพด เลยบ่ได้ถ่ายให้พี่น้องเบิ่งเนี่ยนะ จ้ะ นี่เลยค่ะ จริงก็กอน้อยๆ นึงเด้พี่น้องคะ ก็ได้หลายอยู่เด้นี่ กอน้อยๆ นี่ ปอกแล้วได้พอแกงอยู่เด้เนาะจ้ะพี่น้องคะ ก็ขอบคุณพี่น้องสู่ผู้สู่คนที่เข้ามารับชมคลิปวิดีโอให้เด้อจ้า ก็เอาไว้พ้อกันใหม่คลิปหน้าค่ะพี่น้อง สวัสดีค่ะ ขอบคุณค่ะ